এখন আইছি আমরা মালিডহরর আশপাশে, আমরার এক জাগা আছে, বড় সুন্দর সুন্দর জাগা, বুঝছইন নি? আমরার মানষে ট্যুরিজমর লাগি, নিজরে সুকুন পাইবার লাগি, বহুত দূর Switzerland, UK, England, এতাবায় যাইতরা ঘুরিবার লাগি। কিন্তু ইখান মানষে একটা বার চিন্তা করছে না, আমরার ই সাইডে যে কত সুন্দর সুন্দর জাগা আছে। আইজ আমি আইছি ওবায়দি আমরা এক্সপ্লোর করার লাগি, থুড়া মাইন্ড ফ্রেশ করার লাগি, আমার লগে আরো মানুষ আছইন, এনতেন ঘুরিবার লাগি আইছি। কত সুন্দর সুন্দর প্রাকৃতিক জিনিস আছে, বড় বড় বোল্ডার, পাথর, আমরার মানষর ইতা খুঁজও নাই। অ্যাকচুয়ালি আমি মনে করি আমরার মানষর লাগি ইতা সহযোগিতা খুব করার জরুরত, মানষর পিসফুল মাইন্ডর লাগি একটা সহযোগিতা খুব জরুরত। সিটির মানষে আইয়া বহুত ধরনর কাম করিয়া ফ্রাস্ট্রেশন অয়, অথবা আইয়া মানষে একটু মাইন্ড ফ্রেশ করে। তো উদাহরণস্বরূপ নিজেও বহুত ধরনর ওয়ার্ক করি, তার বাদেও মানে মাইন্ড সুকুন করার লাগি অথবা আই। কিন্তু ইনো একটা কমিউনিটি আছে, তারা খাসি কমিউনিটি, তারা এই চিন্তাধারা করের ওলা কিছু সহযোগিতা করার লাগি। আর বড় ভালা লাগের, খুশি। আমি আপনাইন্তরে নাজারা দেখাইমু ইখানতর বিষয়, আপনারা ইখানো আইতা যেলা আর আইয়া এনজয় করার লাগি ট্রাই করমু আপনাইন্তর লগে। খাসি মানষে যেলা মানষরে সহযোগিতা করে ওলাও। আর দেখরা নি কিলা সুন্দর সুন্দর প্রাকৃতিক জিনিস আপনারা দেখইন, ওই হিবায় পাথর, হিবায় পাথর, চাইরো বায় বোল্ডার আর বোল্ডার, বুঝছইন? চলো ভাই আমরা যাই। Work is going on. দেখরাইন, কত সুন্দর তুমার টি গার্ডেন। বাহ, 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 বাহ। পাহাড় দেখরাইন। অতা সাইডেদি মানুষ যাইন। ও, আমি যাইয়ার। এনজয় আর এনজয়, দেখো পাহাড়। খালি পাহাড় আর পাহাড়। ও দেখো মানুষ আর। মানুষর কিতা করবো? কাকু, কিতা খবর টবর? ভালা আছইন? কিলা লাগলো ইবায়দি আটিয়া? কও চাইন। কিলা লাগছে? আরামও লাগবো আর কিতা লাগবো? আরামও লাগের নি? আইজ বড় উদলা কুনবায়দি রওয়ানা? ওই তো ভাই, পাহাড়ে দি। পাহাড়ে দি। খালি পাহাড়, মানুষ, ইতা মানুষ, আরে পাহাড় ছাড়া আর কিছু বুঝি না। তারা তো জঙ্গল ওয়ারিয়র্স। মার্শাল ভাই, মার্শাল ভাই, আপনে কও চাইন, আপনারা গাং যেন ক্লিন করো যেন প্রত্যেক বছর যেন, কিতার লাগিন গাং আর গাঁও? এটা তো আমরার একটা কইতে গেলে আগে থেকে আমরার সিস্টেম আছে যে প্রত্যেক বছরে একবার আমরা গাং চফা করতাম, আমরার পঞ্জির রাস্তা হোক বা আমরার পঞ্জির সব চারোবায়দি আমরা পরিষ্কার করি, যাতে একটা পরিবেশটা ভালা হওয়ার লাগি আর কি, সুস্থ হওয়ার লাগি। এখানে প্লাস্টিক উস্টিক জমাইল থাকলে তো নানান ধরনের ইয়ে হয়, অসুখ বিসুখ হয়ে যায়, ও কারণে আমরা সাফ ইয়ে করি। আচ্ছা, ও তার লাগি আপনারা মানে গাং ক্লিন কররা এখন, না? হয়, হয়। এখন তো সারা জাবড়া জুবড়ি ওটা ঠিক করতে ওটা মানে জ্বালাই ফেলাইতারা, হ্যাঁ? হয়, হয়। আর থুড়া কদিন বাদে গাঙ্গে সারা সাফ করে সাফ করে দিয়ে সাফ করে নিব। পুরা পরিষ্কার দেখা যাইতো। ও, যারা নি তারা, আমরার মহিলা অকলে কাম কররা কিলা সুন্দরে। খুব সুন্দর সাফা। আরো হতাই যদি আরো বেটাইন উটাইন আছইন, বেটিন আছইন, সব মিলিয়া কাম কররা। চলো। হেরান অইয়া হারছি, কিন্তু মজা লাগের ই হেরানর মাঝেও। মাঝে মাঝে আর কুনু গুয়া পাই না তো, কোয়াই খাই, কোয়াই। তারার মাঝে তো কোয়াই খায়, বড় মজার কোয়াই। কান মগজ গরম অই যায় খাইয়ারলে। বোল্ডার দেখরাইন, কিলা যাইতায়। ও বাপরে। ও, না, না, উঠারা, কিতা উঠি যায় না। পান্ডা পান্ডা বোল্ডার নাকও ফাড়ি দিব। পারতি বাবা, আমি হামাই দিন শেষ অ্যাডভেঞ্চার ট্যুর ওর আমার। এরা, ভাই, ও কাকু, ও টান টান দেখায় আমরার কত সাহস বাড়ে। ও দেখরাইন, তা খালি সুন্দর, খালি গোসল করা জানে, আর কিচ্ছু না। গরমর দিন, আহ, বহুত দূর দূর থাকি মানুষ আইন ইনো আইয়া পিকনিক খাইন, আপনারা এনজয় করইন। ওহো, খুব সুন্দর জাগা। ওই যে খালি পাথরর জাগা, খালি সুন্দর সুন্দর পানি। চিন্তা করি একবার পাই না, যেন 3-4 মাস থাকি মেঘ দের না, তার বাদেও দেখো না পানির কন্ট্রোল অর না, পানি আর পানি, কুদরতর এক লীলা। আর ও মিঠা পানি আমরা যেগু পাই ওয়ার্ল্ডর মাঝে 2% something, 2 point something percent মিঠা পানি, ওগুইনও আমরা শেষ করি ফালাই দেই জাবড়ামি করি। আর গাং ইগু মানষে মনো করইন ডাস্টবিন, আস্তা গাং, যত ধরনর মানষর পাম্পার্স আছে, আর মাঝে সবজি বা তরকারি যত আছে সারা আনিয়া গাঙ্গো ফালাইন। দেখো, কও যেন তুমি কিছু কইতায় নি? না, না, কও কিছু। যাও রে বউ। আচ্ছা। ও, না, গোসল করো। ও, তো গোসল করো। একদম গলার মধ্যে জল আইব। আহা হা হা।